새벽 23시만 되면 갑자기 목이 가렵고 기침이 쏟아져 잠에서 깬 경험 있으신가요? 목구멍이 칼칼하고 건조해서 침을 삼켜도 시원하지 않고 가래가 목에 걸려 뱉어도 시원하게 나오지 않는 순간도 있을 겁니다. 계단 몇 칸만 올라도 숨이 차고 가슴이 답답하며 말을 길게 하면 목이 쉬고 기침이 나와 대화가 힘든 날도 있습니다. 환절기만 되면 감기가 한 달 넘게 떨어지지 않고 만성기관지염이나 천식 때문에 항상 기침가래와 싸우는 분들도 많을 겁니다. 기침과 가래가 멈추지 않으면 일상생활 전체가 흔들립니다. 밤에 잠을 제대로 못 자, 낮에 피곤하고 기침 때문에 사람들과 대화하기 불편하며 목이 쉬어 말소리가 잘 안 나옵니다. 기관지가 약해지면 폐 기능도 떨어지고 숨쉬기가 힘들어지며 면역력이 약해져 감염에 쉽게 걸립니다. 만성 기침은 체력을 소모하고 가슴복부 근육의 통증을 일으키며 삶의 질을 크게 떨어뜨립니다. 목과 기관지 건강은 단순히 호흡의 문제가 아니라 우리 활력과 면역력을 좌우하는 핵심입니다. 그런데 여러분, 우리 밥상에서 흔히 보던 도라지 한 뿌리가 이 모든 문제에 조금이나마 손을 쓸 수 있는 식재료라는 사실을 아시나요? 시장에서 한 뿌리에 2호 0원 정도면 살 수 있는 뿌리채소이지만 그 속에는 목을 열어주고 가래를 묽게 하며 폐를 깨끗하게 하는 사포닌이 가득 들어 있습니다. 도라지의 사포닌은 기관지 점막을 촉촉하게 만들어 외부 바이러스와 세균의 침투를 막아주고 가래를 묽게 만들어 쉽게 배출되도록 도우며 염증을 가라앉혀 기침을 멎게 합니다. 플라티코딘 D라는 성분은 폐 손상을 줄이고 항바이러스 항염 작용을 해 열을 내려주며 이눌리는 혈당을 조절하고 면역력을 높여줍니다. 동의보감에는 도라지길 겪는 폐경에 작용하고 담을 삭이며 기침을 멈추고 폐기를 잘 통하게 한다고 기록되어 있습니다. 다만 도라지가 모든 사람에게 무조건 좋은 것은 아닙니다. 도라지는 찬 성질을 가지고 있어 몸이 냉한 분이나 소화 기능이 약한 분은 복통 설사를 유발할 수 있습니다. 과다 섭취하면 구토복통이 생길 수 있고 사포닌이 물에 잘 녹기 때문에 손질할 때 물에 오래 담그면 영양소가 손실됩니다. 건강 상태가 걱정되거나 복용 중인 약이 있다면 드시기 전에 의료 전문가와 상담하시는 것이 가장 안전합니다. 도라지 한 뿌리가 어떻게 우리 목을 열어주고 새벽 기침을 잡아줄 수 있는지, 무엇을 조심해야 하는지, 어떻게 조리하고 보관하면 가장 효과적인지 지금부터 차근차근 살펴보겠습니다. 영상이 도움이 되셨다면 구독과 좋아요를 눌러주세요. 여러분의 건강을 지키는 작은 힘이 됩니다. 도라지는 한반도 산과 들에서 자생하는 뿌리채소로 예로부터 약재로 사용되어 왔습니다. 조선시대 동의보감에는 도라지는 길경이라 하며 폐경에 작용해 담을 삭이고 기침을 멈추며 폐기를 잘 통하게 하고 고름을 빼낸다고 기록되어 있습니다. 한의학에서는 도라지를 인후연편도선염 기관지염 폐렴 등 호흡기 질환에 널리 사용해왔고 기관지, 천식의 명약으로도 알려져 있습니다. 도라지는 인삼떠덕과 비슷한 외형을 가지고 있지만 쓴맛이 덜하고 가격이 저렴하며 사포닌 함량도 풍부해 서민들의 건강을 지켜온 식재료입니다. 도라지의 가장 큰 특징은 향긋하면서도 쌉싸래한 맛입니다. 이 쓴맛은 사포닌 때문인데 사포닌이 풍부할수록 쓴맛이 강하고 영양가가 높습니다. 쓴맛이 부담스러운 분은 소금물에 짧게 담가 조절할 수 있습니다. 도라지는 무침, 구이장, 아찌청차 등 다양한 방법으로 조리할 수 있어 밥상에서 쉽게 즐길 수 있습니다. 도라지 백지에는 약 46kcal가 들어 있습니다. 열량이 낮지만 영양 밀도는 상당히 높습니다.
식이섬유가 약 45지 들어있어 장 건강과 혈당 조절에 도움이 되고, 칼슘은 백지당 약 2030mg 함유되어 뼈 건강에 기여합니다. 철분은 12mg 들어있어 빈혈 예방에 도움이 되고, 비타민 C는 면역력을 높이며 칼륨은 혈압 조절과 근육 기능을 돕습니다. 도라지의 가장 중요한 성분은 사포닌입니다. 도라지의 사포닌은 인삼떠덕에도 들어있는 성분으로 기관지 분비물을 증가시켜 가래를 묽게 만들고 쉽게 배출되도록 돕습니다. 기관지 점막을 촉촉하게 유지해 외부 바이러스와 세균의 침입을 막아주고 염증을 가라앉혀 기침을 먹게 합니다. 도라지의 사포닌은 물에 잘 녹는 성질이 있어 손질할 때 물에 오래 담그면 영양소가 빠져나가므로 주의해야 합니다. 소금물에 30분 정도만 담가 쓴맛을 제거하고 빠르게 조리하는 것이 사포닌을 최대한 보존하는 방법입니다. 도라지에는 플라티코딘 D라는 성분이 들어 있습니다. 이 성분은 폐 손상을 줄이고 기관지 염증을 완화하며 항바이러스 항염 작용을 해 열을 내려주는 효과가 있습니다. 연구에 따르면 도라지를 섭취한 사람들은 기침이 73% 감소했다는 결과가 있습니다. 노화로 둔해진 기관지와 쌓인 가래가 폐 기능을 저하시키는데 플라티코딘 D가 이를 개선해 줍니다. 도라지에는 이눌린이라는 수용성 식이섬유가 풍부합니다. 이눌린은 당의 흡수를 늦춰 혈당을 조절하고 장내 유익균의 먹이가 되어 장 건강을 개선합니다. 당뇨병 예방과 변비 해소에 도움이 되며 포만감을 주어 체중 관리에도 유리합니다. 폴리페놀과 플라보노이드 같은 항산화 성분도 들어있어 활성산소를 제거하고 세포 노화를 늦춰줍니다. 좋은 도라지를 고르는 방법도 알아두면 유용합니다. 우선 굵기가 손가락 굵기 정도로 적당히 굵은 것을 고르세요. 너무 굵으면 심이 질기고 쓴맛이 강할 수 있고 너무 가늘면 영양이 부족할 수 있습니다. 색은 흰색이나 연한 베이지색을 띠며 표면이 매끄럽고 흠집이나 썩은 부분이 없는 것이 좋습니다. 손으로 눌렀을 때 단단하고 탄력이 있으며 향긋한 도라지 특유의 향이 나는 것이 신선합니다. 껍질이 얇고 잘 벗겨지는 것이 좋으며 뿌리가 곱고 갈라지지 않은 것이 맛과 식감이 좋습니다. 도라지는 오래 두고 먹기 좋은 식재료로 보관법만 잘 알면 23주 이상도 신선하게 유지할 수 있습니다. 씻지 말고 신문지에 싸서 냉장고 야채칸에 뿌리가 위로 가게 세워두면 됩니다. 물에 씻으면 상하기 쉬우므로 껍질째 보관하고 드시기 직전에 씻는 것이 좋습니다. 껍질을 벗긴 도라지는 공기 중에 노출되면 빠르게 변색되고 영양소가 손실되므로 최대한 빨리 조리해 드셔야 합니다. 냉동 보관도 가능한데 껍질을 벗기고 손질한 후 지퍼백에 담아 냉동하면 23개월까지 보관할 수 있습니다. 냉동한 도라지는 무침이나 차로 바로 사용하면 됩니다. 도라지는 값싸고 흔한 뿌리채소지만 역사 속에서 우리 호흡기를 지켜온 약재였고 지금도 목과 폐 건강을 돕는 영양소가 가득 들어있는 소중한 식재료입니다. 새벽 기침과 목 건조, 가래가 끊이지 않는 이유는 여러 가지입니다. 나이가 들면서 기관지 점막이 얇아지고 폐 기능이 저하되며 면역력이 떨어지고 염증이 쌓입니다. 이 모든 문제에 도라지가 어떻게 도움을 줄 수 있는지 하나씩 살펴보겠습니다. 첫째, 사포닌이 기관지 점막을 촉촉하게 만들어 외부 세균 바이러스를 막아줍니다. 도라지의 사포닌은 기관지 내부의 점액 분비를 촉진하는 역할을 합니다. 점막이 촉촉해야 외부 바이러스와 세균의 침투를 막아 목을 보호할 수 있습니다. 기관지가 건조하면 자극에 민감해지고 기침이 자주 나며 감염에 취약해집니다. 도라지를 꾸준히 섭취하면 기관지 점막이 튼튼해지고
목이 칼칼한 증상이 완화됩니다. 둘째, 가래를 묽게 만들어 쉽게 배출되도록 돕습니다. 가래는 기관지에서 분비되는 점액으로 외부 먼지와 세균을 걸러내는 역할을 합니다. 하지만 가래가 끈적하게 목에 걸리면 기침이 나고 호흡이 불편해집니다. 도라지의 사포닌은 가래를 묽게 만들어 몸 밖으로 쉽게 배출되도록 돕습니다. 가래가 잘 배출되면 기침이 줄어들고 호흡이 편안해지며 폐 기능이 개선됩니다. 동의보감에도 도라지는 담을 사귀고 기침을 멈춘다고 기록되어 있습니다. 셋째, 플라티코딘 D가 폐 손상을 줄이고 염증을 가라앉힙니다. 플라티코딘 D는 도라지의 핵심 성분 중 하나로 폐세포를 보호하고 염증을 완화하는 효과가 있습니다. 연구에 따르면 도라지를 섭취한 사람들은 기침이 73% 감소했고 기관지 염증이 완화되었다는 결과가 있습니다. 플라티코딘 D는 항바이러스 작용항염 작용을 해 열을 내리고 폐 기능을 회복시키며 만성 기관지염 천식 증상을 개선합니다. 넷째, 기침을 멎게 하고 목 통증을 완화합니다. 도라지는 인후연편도선 연목 통증에 효과적입니다. 사포닌과 플라티코딘 D가 목 안점막을 진정시켜 염증을 가라앉히고 기침을 멎게 하며 목이 쉬는 증상을 완화합니다. 말을 많이 하거나 노래를 부르는 분들이 도라지차를 자주 마시는 이유입니다. 목이 칼칼하거나 목소리가 잘 안 나올 때 도라지를 섭취하면 목이 편안해지고 목소리가 돌아옵니다. 다섯째, 면역세포를 활성화해 감염을 막아줍니다. 사포닌은 면역세포의 기능을 강화해 외부 병원균에 대한 저항력을 높여줍니다. 시니어는 면역력이 떨어져 감기나 폐렴에 걸리기 쉬운데 도라지를 꾸준히 먹으면 면역 기능이 유지되어 감염 위험이 줄어듭니다. 특히 환절기나 겨울철에 도라지를 섭취하면 호흡기 감염 예방에 도움이 됩니다. 여섯째, 천식만성 기관지염 증상을 완화합니다. 도라지는 폐 기능을 활성화하고 기관지를 넓혀 호흡을 편안하게 만들어줍니다. 천식 환자는 기관지가 좁아져 숨쉬기가 힘든데 도라지의 사포닌이 기관지를 확장시켜 호흡이 편안해집니다. 만성 기관지염 환자도 가래 기침 호흡 곤란 증상이 완화되어 삶의 질이 개선됩니다. 일곱째, 혈관을 깨끗하게 하고 혈액순환을 촉진합니다. 사포닌은 혈중 콜레스테롤을 낮추고 혈관 벽에 쌓인 플라크를 제거해 혈액이 원활하게 흐르도록 돕습니다. 혈액순환이 좋아지면 온몸에 산소와 영양소가 잘 공급되고 폐와 기관지도 건강해집니다. 여덟째, 이눌린이 혈당을 조절하고 당뇨병을 예방합니다. 이눌린은 수용성 식이섬유로 당의 흡수를 늦춰 혈당이 급격히 오르는 것을 막아줍니다. 식후 혈당이 천천히 올라가면 인슐린 분비가 안정되고 당뇨병 발병 위험이 줄어듭니다. 당뇨병이 있는 시니어는 도라지를 꾸준히 섭취하면 혈당 관리에 도움이 될 수 있습니다. 아홉째, 식이섬유가 장 건강을 지키고 변비를 예방합니다. 도라지 백지에는 약 45지의 식이섬유가 들어있어 장 연동운동을 촉진하고 숙변을 제거하며 장내 유익균을 증식시킵니다. 변비가 심한 시니어라면 도라지를 꾸준히 섭취하면 배변 활동이 개선될 수 있습니다. 다만 도라지는 찬 성질이라 소화 기능이 약한 분은 과다 섭취 시 설사나 복통이 생길 수 있으니 적정량을 지키는 것이 중요합니다. 열째, 항산화 작용으로 노화를 늦추고 암을 예방합니다. 도라지에 들어있는 폴리페놀플라보노이드 비타민 C는 강력한 항산화 물질로 체내 활성산소를 제거해 세포 손상을 막습니다. 활성산소는 DNA를 손상시켜 암을 유발하고 노화를 촉진하는데 항산화 성분이 이를 중화시켜 암 예방과 노화 방지 효과를 냅니다.
이처럼 도라지는 기침가래 제거, 기관지 점막 강화, 폐 건강, 면역력 강화, 염증 완화, 혈관 보호, 혈당 조절, 장 건강 등 시니어가 필요한 거의 모든 영양소와 효과를 갖추고 있습니다. 하루 3050지손가락 굵기 12개 정도만 꾸준히 섭취하면 새벽 기침과 목, 건조를 조금이나마 잡을 수 있습니다. 도라지를 어떻게 조리하느냐에 따라 영양소 손실과 맛이 크게 달라집니다. 특히 사포닌이 물에 잘 녹기 때문에 손질과 조리 방법을 잘 알아야 영양소를 최대한 지키면서도 맛있게 즐길 수 있습니다. 도라지 손질법. 도라지를 흐르는 물에 깨끗이 씻어 흙을 제거합니다. 칼로 껍질을 벗기는데 껍질이 얇으면 손으로도 쉽게 벗길 수 있습니다. 껍질을 벗긴 도라지를 소금으로 주물러 씻으면 쓴맛이 일부 제거됩니다. 이후 소금물에 30분 정도 담가두면 쓴맛이 더욱 줄어듭니다. 물이 탁하게 변하면 물을 갈아주고 쓴맛이 부담스럽지 않을 때까지 반복합니다. 다만 너무 오래 담그면 사포닌이 빠져나가므로 30분일 시간 정도가 적당합니다. 쓴맛이 부담스럽지 않다면 소금물에 담그지 않고 바로 조리해도 됩니다. 도라지 무침 가장 흔하고 간단한 조리법입니다. 손질한 도라지를 먹기 좋은 크기로 찢거나 채 썰고 끓는 소금물에 12분 데쳐줍니다. 데친 도라지를 찬물에 헹구고 물기를 꼭 짭니다. 고추장, 고춧가루, 다진 마늘, 참기름, 깨소금, 음식 초설탕을 섞어 양념을 만들고 도라지와 버무려 무쳐 먹습니다. 상큼하고 아삭한 식감이 살아있어 밑반찬으로 좋습니다. 도라지 무침은 냉장 보관하면 23일까지 먹을 수 있어 미리 만들어두면 편리합니다. 도라지차 목과 기관지에 가장 효과적인 조리법입니다. 말린 도라지 1015지을 물 500ml에 넣고 약한 불에서 2030분 끓입니다. 꿀 1큰술, 대추 23개, 생강 1쪽을 함께 넣으면 맛이 부드러워지고 영양이 풍부해집니다. 도라지차를 따뜻하게 마시면 목이 편안해지고 기침가래 증상이 완화되며 몸이 따뜻해져 면역력이 높아집니다. 아침 공복이나 자기 전에 마시면 효과가 좋습니다. 도라지 청도라지 꿀절임. 도라지를 손질해 얇게 썰거나 채 썰고 밀폐용기에 도라지와 꿀을 10일 비율로 켜켜이 담습니다. 밀폐용기를 냉장고에 보관하고 일주일 후부터 꿀이 배어 나와 도라지청이 완성됩니다. 도라지청을 따뜻한 물에 타서 차로 마시거나 요거트빵에 발라 먹습니다. 꿀의 항균항염 효과와 도라지의 사포닌이 시너지를 내 목 건강에 더욱 좋습니다. 도라지 장아찌. 도라지를 손질해 소금물에 짧게 담갔다 꺼내고 간장식 초설탕물을 섞어 장아찌 국물을 만듭니다. 밀폐용기에 도라지를 담고 국물을 부어 냉장 보관하면 일주일 후부터 먹을 수 있습니다. 오래 둘수록 간이 배어 맛이 깊어지고 밑반찬으로 오래 두고 먹기 좋습니다. 도라지 튀김. 도라지를 얇게 썰어 튀김옷을 입혀 기름에 튀깁니다. 바삭하고 고소한 맛이 나며 쓴맛이 거의 느껴지지 않아 부담 없이 먹을 수 있습니다. 다만 튀김은 열량이 높으니 체중 관리 중이라면 적당량만 드시는 것이 좋습니다. 도라지와 함께 먹으면 영양이 더욱 풍부해지는 재료가 있습니다. 꿀은 도라지의 쓴맛을 감싸주고 항균항염 효과를 높여 목 건강에 시너지를 냅니다. 배는 사포닌과 함께 기침가래를 완화하는 효과가 배가 됩니다. 대추 생강은 따뜻한 성질로 도라지의 찬 성질을 중화시켜 소화의 부담을 줄여줍니다. 무는 가래 배출을 돕고 폐 건강에 시너지 효과를 냅니다. 도라지는 사포닌이 물에 잘 녹으므로 소금물에 오래 담그지 말고 30분일 시간만 담갔다 빠르게 조리해야 영양소 손실을 최소화할 수 있습니다. 껍질을 벗긴 도라지는 공기 중에 노출되면 변색되고
영양소가 손실되므로 바로 조리하는 것이 좋습니다. 도라지는 익혀 먹는 것이 소화가 잘 되고 쓴맛도 줄어듭니다. 생으로 먹어도 되지만 소화 기능이 약한 시니어는 익혀 드시는 것이 안전합니다. 나트륨 섭취가 걱정된다면 간장 소금을 적게 넣고 꿀내 모너브로 맛을 내는 것이 좋습니다. 도라지는 조리 방법이 간단하고 다양하며 올바르게 손질하고 조리하면 영양소를 최대한 지키면서 맛있게 즐길 수 있습니다. 대부분의 건강한 시니어는 하루 3050지손가락 굵기 12개 정도 섭취하는 것이 적당합니다. 이 정도면 사포닌과 플라티코딘 D를 충분히 공급받을 수 있고 과다 섭취로 인한 구토복통 걱정도 적습니다. 몸이 냉한 분소와 약한 분은 하루 2030지 이하로 줄이거나 의사와 상담 후 섭취량을 조절하는 것이 안전합니다. 도라지를 오래 두고 먹으려면 보관법이 중요합니다. 씻지 말고 신문지에 싸서 냉장고 야채칸에 뿌리가 위로 가게 세워두면 23주까지 신선하게 유지됩니다. 물에 씻으면 상하기 쉬우므로 껍질째 보관하고 드시기 직전에 씻는 것이 좋습니다. 껍질을 벗긴 도라지는 공기 중에 노출되면 빠르게 변색되고 영양소가 손실되므로 최대한 빨리 조리해 드셔야 합니다. 냉동 보관도 가능한데 껍질을 벗기고 손질한 후 지퍼백에 담아 냉동하면 23개월까지 보관할 수 있습니다. 냉동한 도라지는 무침이나 차로 바로 사용하면 됩니다. 도라지를 매일 한 끼 이상 식탁에 올리면 목과 폐 건강에 도움이 되고 조리법이 간단해 부담 없이 실천할 수 있습니다. 도라지가 모든 사람에게 무조건 좋은 것은 아닙니다. 몇 가지 주의사항을 반드시 확인하고 드셔야 합니다. 찬 성질 도라지는 찬 성질을 가지고 있어 몸이 냉한 분이나 소화 기능이 약한 분은 복통 설사를 유발할 수 있습니다. 평소 손발이 차갑고 배가 자주 아픈 분이라면 하루 2030지 이하로 섭취량을 제한하고 꿀대추 생강 같은 따뜻한 재료와 함께 조리해 드시는 것이 안전합니다. 과다 섭취 도라지를 과다 섭취하면 사포닌이 위장을 자극해 구토복통이 생길 수 있습니다. 하루 3050지 정도가 적당하며 처음 드시는 분은 소량부터 시작해 몸 상태를 확인하는 것이 좋습니다. 알레르기 드물지만 도라지에 알레르기가 있는 분도 계십니다. 처음 드실 때는 소량만 먹어보고 두드러기 가려움, 호흡 곤란 등이 생기면 즉시 섭취를 중단하고 의사와 상담하세요. 도라지의 사포닌은 물에 잘 녹기 때문에 소금물에 오래 담그면 영양소가 빠져나갑니다. 소금물에 30분 1시간만 담가 쓴맛을 제거하고 빠르게 조리하는 것이 사포닌을 최대한 보존하는 방법입니다. 도라지는 인삼떠덕과 비슷한 사포닌을 함유하고 있어 기관지폐 건강에 효과가 비슷하지만 가격이 저렴해 부담 없이 섭취할 수 있습니다. 다만 도라지만으로 기침이 완전히 해결되는 것은 아니며 균형 잡힌 식단과 적절한 운동, 충분한 수면, 의료 상담을 병행해야 진정한 효과를 볼 수 있습니다. 새벽 기침과 목 건조는 시니어가 흔히 겪는 증상입니다. 하지만 도라지 한 뿌리가 목을 조금이나마 열어주고 가래를 배출하며 폐를 깨끗하게 하는 작은 힘이 될 수 있습니다. 사포닌이 기관지, 점막을 촉촉하게 만들고 가래를 묽게 해 배출을 돕으며 플라티코딘 D가 폐 손상을 줄이고 염증을 완화합니다. 하루 3050지손가락 굵기 12개 정도 꾸준히 드시고 찬 성질소와 약함과다 섭취에 주의하며 소금물에 30분만 담가 쓴맛을 제거하고 빠르게 조리하면 사포닌을 최대한 보존할 수 있습니다. 의사와 상담하며 섭취량을 조절하고 올바르게 조리하고 보관하면 도라지는 가장 경제적이고 효과적인 건강 식재료가 됩니다. 여러분의 목이 다시 열리고 새벽 기침이 잠잠해지기를 바랍니다.
영상이 도움이 되셨다면 구독과 좋아요를 눌러주세요. 여러분의 건강을 지키는 작은 힘이 됩니다. 오늘도 건강하고 행복한 하루 보내세요.